নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাব্বিরে সম্ভাষণ জানাউরি। পইলাই মি পাকরা যাউরিগা হেডলাইন্স। ঋচিকা সিংহ গিথানক ডিআইডিত টপ 10-এ গিয়া ফৌইলিগা। 370 ধারা সাচানির পিছেদে পাকিস্তানে যুদ্ধ করানির ধমকি দেনা অকরল। লয়াত লয়াত মানেইলা খুত্তেই দিবস। বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়র কা বুলিয়া 100 কোটি টাকা গ্রান্ট করানির ওয়াসাক দিলা। সমাজর বিভিন্ন দাবি দাবালো শিলচরর ডিসি অফিসে গিয়া মহাসভায় মেমোরেন্ডাম দিলগা। স্বাধীনতা দিবস মানেইলা লয়াত লয়াত। দিলস লক্ষীন্দ্র সিংহ গিরকরে সাহিত্যিক পেনশন দেনা অইল। স্বাধীনতা দিবসর দিনে নুয়া এলাহান নিকালানি অইল গুয়াহাটিত্ত পরি। এবাকা পৌ পাকরিং মি ডিগল করে। ঋচিকা সিংহ বুলিয়া গুয়াহাটির হুকাং নিঙল শৌ আগো, যেগো ডিআইডিত গিয়া পারফর্ম করিরিগা। তেইর নাচা উতা নিয়ামপারা হবা। দিনে দিনে তেই আগুয়াইতে আগুয়াইতে এবাকা টপ 10-এ গিয়া ফৌইলিগা। গিথানকে আস্তা সমাজর যত মানু আসি, হাব্বিয়ে তেইরে সাপোর্ট করানি, তেইরে ভোট করা দেনা, তেইর যেতা ভিডিওস উতা চা দেনার কা বুলিয়া হেইচা করলো, গিথানকরে পাংলাক করানি আমার সমাজর ডাঙর দায়িত্ব আহান। বিষ্ণুপ্রিয়া মণিপুরী নিঙল শৌ আগো গিয়া বলিউড ইন্ডাস্ট্রিত গিয়া নাচিয়া টপ 10-এ গিয়া ফৌনি এহানেই আমার সমাজর ডাঙর গর্বর বিষয় আহান। গিথানকর মালক বাপকরে বিএমটিভির পক্ষত্ত নিয়ামপারা থাকা জানানি অর। গিথানকরে হাব্বিয়ে সাপোর্ট করিক, হাব্বিয়ে তেইরে পাংলাক করিক, যাহাতে তেই 1 নম্বর অইলে সমাজর ডাঙর নাঙ আহান অইতই। হাই, মোর নাঙ ঋচিকা সিনহা। আজি me dancing Idols top 10-এ মি ফৌইলুগা তা হাবি আপনার সাপোর্টে। আরতা মি মনাউরিতা তোমার লগে ইউটিউবে, ইনস্টাগ্রামে, হোয়াটসঅ্যাপে মোরে আরাকউ নিয়ামপা ফলো করো। তা যাতে মি আরাকউ নিয়ামপা গজি কাইঙ্গা আরতা ট্রফিগো পেয়াই। জুলন মানেইলা লয়াত লয়াত। এ জুলনর দিনে কৈলাসহরেত্ত গিরক আগই ভিডিও আহান দিয়া পেঠাসে জুলনর, নিয়ামপারা চেইতে হবা লাগিল, গিরিগিথানি হাব্বিয়ে চাদিক। এদিনে বিভিন্ন লয়াত জুলন মানেইলা। শিলচরও শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমে ডাঙর করে জুলন মানেইলা। 5 দিন ধরিয়া এ জুলন উৎসব এহান চলিয়া আহের হান। 14 আগস্টে মানেইলা খুত্তেই দিবস, লয়াত লয়াত গিরিগিথানি গাছিয়ে। এখুরুম নিয়ামপারা মানু হার নাও পাসি এ খুত্তেই দিবস এহান কিহান। খুত্তেই দিবস এহান অইলতাই আমার সমাজর খুত্তেইহানর দিন আহান পালন করানিকা বুলিয়া গুয়াহাটিত্ত পুরি শ্রী বিজন সিংহ গিরকে এ ইনিশিয়েটিভ এহান নেসিলগা। তা নেনার পিছেদে নিয়ামপারা মানুয়ে তারে সাপোর্ট করলা। 14ই আগস্ট এদিন এহান পুরা স্থায়ীভাবে দরানি অইল। এদিনে খুত্তেই আহান পিদিয়া নিজে খুত্তেই এহানরে নিজে ইজ্জত দেনা, আমার সমাজর ফিজেত এহানরে ইজ্জত দেনা, এহানেই খুত্তেই দিবসহান। এদিনে হুকাং হুকাং শৌ নিয়ামপারা খুত্তেই লাগেয়া, গাউরা পেই, বুজন খুত্তেই লাগেয়া তানু নিকুলেসিলা, নিকুলিয়া ফটো তুলিয়া ফেসবুকে দেখি তাতে তানু তুলিয়া ধরেসিলা। নিয়ামপারা মানু এপ্রিসিয়েট করলা, যেতা আমার সমাজর যেতা স্টার আসি, তানুও এ খুত্তেই দিবস এহান মানিলা। হয়তো মি আপডেট নাও করেসিলু উসাদে ফটো, কিয়া বুললে মোরতা নিক্কা দিনেই খুত্তেই দিবস, নিক্কা দিনেই মি খুত্তেই পিদৌরি। যাই হোক, এহান হব্বা ইনিশিয়েটিভ আহান, যত আমার সমাজর গিরিগিথানি আসি হাব্বিরে হেইচা করানি অর, 14ই আগস্ট এহান যাহাতে মনে থইবাং, এদিনে খুত্তেই দিবস এহান মানিক, খুত্তেই আহান পিদিয়া ফটো তুলিক, হাব্বিরে খুত্তেই পিদুয়ানির কা হেইচা করুইক। এহানাত হব্বা য়ারি আহান অইলতাই। যেতা আমার গাঙরর যেতা ইমা ইন্দল আসি, যেতাই খুত্তেই আগে বুনেসিলা, এবাকা নাও বুনতারা লকুরা নেই বুলিয়া, যেই খুত্তেই পিদানির প্রচলন এহান আরাকউ আইবতাই, তানু বারো বুনানি অকরতাই, তানুরতা ইনকাম জেনারেটিং আহান অইতই, জবর হব্বা ইনিশিয়েটিভ আহান নেসেগা বিজন গিরকে, বিজন গিরকরে বিএমটিভির পক্ষত্ত নিয়ামপারা থাকাত জানানি অর। মণিপুরর জিরিবামে নিখিল বিষ্ণুপ্রিয়া মণিপুরী ইউথ এসোসিয়েশনহান যেহান আছিল, ওহান সেংকরে বাগিয়া নুয়া করে গঠন করানি অইল। গিরিগিথানি, এতে যে খারাপ না, ইয়ারও না করে দিবা, হয়তো গিরিগিথানি হাবিয়ে হার নাপাসি, ওহানে আমি মাতানিত উপায় বাধ্য না। এতে যে হয়তো আমার দোষ গিরিগিথানিয়ে সমাজ দরদি, ইমা ইন্দল, গেলগা 11ই অগাস্টর দিনে মণিপুরে গুয়াখালে তানুর অফিসে মিটিং আহান করানি অইল, ডাঙর মিটিং আহান করানি অইল। এদিনে নিয়ামপারা রাজনৈতিক কর্মী আয়া উপস্থিত অদেসিলাগা, সমাজর ডাঙরিয়া গিরিগিথানিগাহি উপেই আয়া উপস্থিত অদেসিলাগা। এ সংগঠন এহানর উদ্দেশ্য ইলতাই সমাজর যেতা নিঙল শৌ মুনিশৌ হব্বা করে লেরিক না তামকরতারা তানুরে কিসাদে সাপোর্ট করানি, তানুরে হব্বা করে কিসাদে পথেদে নেনা উহানর কাম করতাই এ সংগঠন এহানে। আমার শৌ যেতা আসি, উতা কিসাদে খেলাধুলাদে আগুয়া নাং করানি, নিজর কেরিয়ার হংকরানি, ওহানর বিষয়ে তানু চিন্তা করেসিল। বারো ওবিসির যেহান মণিপুরে এবাকাও ফাইটহান চলেছে, ওহানাত কিসাদে এ সংগঠন এগই তিলইয়া মণিপুর গভর্নমেন্টর লগে ফাইট করিয়া তানুর স্টেটে বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায় এহানর ওবিসি লিস্টে নেনা, এহানর বিষয়ে ডাঙর আলোচনা আহান উদিন করানি অসিল। এ সংস্থার সেক্রেটারি গিরক পরমেশ্বর সিংহ গিরকে এদিনে আমারে এ পৌ এহান বাগিল, গিরকরে নিয়ামপারা থাকাত জানিয়ার বা গিরকরে সংগঠন এহানরে নিয়ামপারা থাকাত জানিয়ার, এসাদে আরাকউ সমাজর হবা কামে আগুয়া জিতাইগা বুলি আমি আশা করিয়ার। স্বাধীনতা দিবস মানিলা লয়াত লয়াত অফিসে অফিসে, এদিনে প্রত্যেক লয়াত লয়াত স্বাধীনতা দিবস মানিলা। দিল্লিতও মানানি অইল, আমার ভারতর প্রধানমন্ত্রী, রাষ্ট্রপতি হাব্বি উপেই উপস্থিত অদেসিলা লালকিল্লাগত। নিয়ামপারা নুঙেইপা দিনহান, এদিনে আমার ভারতবর্ষ স্বাধীন অসিল 1947 ইংরেজিতে। আমি নিয়ামপারা গর্ব করিয়ার ভারতবর্ষত আসি বুলিয়া, ওহানরকা আমি প্রত্যেক ঘরে ঘরেত্ত লয়াত লয়াত্ত আমি প্রত্যেক যেতা স্কুল আছে, ক্লাব আছে, সংস্থা আছে, এনজিও আছে, এতাত আমি স্বাধীনতা দিবস এহান পালন করিয়ার। ভারতবর্ষ জরম অইয়া আমি নিয়ামপারা হারৌ অইয়া নুঙেইয়া আসি। আমি আরাকউ নুঙেইয়া থাইতাঙাই, ভারতবর্ষ আরাকউ উন্নতি করতই বুলি আমি আশা থইয়ার, ভগবানরাং বর মাগিয়ার। এ স্বাধীনতা দিবসর দিনে গুয়াহাটিত্ত তীর্থকুমারী সিংহ গিথানকে স্বাধীনতা দিবসর নিঙে আমার ঠারর এলাহান নিকালো। এলাহান হুনতে নিয়ামপারা নুংশি অসে, গিরিগিথানি খানিপারা চাদিক এ ভিডিও অ্যালবাম এগো। বন্দে মাতরম। ভারত আমার জনমাটি, ভারত আমার দেশ, ভারত আমার জনমাটি, ভারত আমার দেশ, ভারত আমার দেশ। তীর্থকুমারী সিংহ গিথানকরে নিয়ামপারা থাকাত, এদিনে আমার ঠারলো, আমার দেশর প্রতি তেই যে সমর্পণহান ওহান তেই দোহইল, নিয়ামপারা থাকাত জানাইয়ার এ ভিডিওগো হংকরে দেনারকা গিথানকরে। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর। 370 ধারা জম্মু কাশ্মীরেত্ত সেচানির পিছেদে জম্মু কাশ্মীরে 3-4 দিন যোগাযোগ ব্যবস্থা নেই আছিল, কারফিউ আছিল, এবাকা 144 ধারা চলেছে। পইলা খানি গরমাগরমি আহান অসিল, পিছেদে ঠান্ডা নিয়করল, এবাকা পুরাই ঠান্ডা অইল। এ 370 ধারাহান সেচানির পিছেদে পাকিস্তানর প্রধানমন্ত্রী ইমরান খান গিরক নিয়ামপারা শৌ অসিল। ইউএনত তা রিপোর্ট করেসিল এহান নাক বুলিয়া। ভারতবর্ষর আইন আহান বদলেইতে, সংবিধান আহান বদলেইতে আরাক দেশ আহানে এন্টারফেয়ার করের, এহান নিয়ামপারা দুঃখর বিষয়হান। তার শৌ অয়া পাকিস্তানর লগে ভারতর যেহান সম্পর্ক ঔহান বাকলো, যেতা ব্যবসায়িক সম্পর্ক আসিল, ঔতা তা বাকলো। লগে তা ওয়ার্নিংও দিল যে ভারতবর্ষর লগে আমি যুদ্ধ করানিত আমি রাজি আসি, যদি ভারতবর্ষই মনার বুলিয়াও তা ওয়ার্নিং দিল। अब पाकिस्तान को हर हाल में इंडिया का जवाब देना है। चूंकि इंडिया पर कोई diplomatic, political, economic pressure नहीं है, लिहाजा अब इसको जवाब फौजी दिया जाएगा। पाकिस्तान को इंडिया को मजबूर करना है कि वो जो फैसले इसने आज किए हैं, उनको रिवर्स करे। और उसके लिए आपको कश्मीर के कई सौ मुरब्बा मील के इलाके पर कब्जा करना होगा। इंडिया की cost of occupation बढ़ानी होगी। रोजाना हजारों इंडियन फौजियों की लाशें जब वहां से उठेंगी, तब मोदी आपसे बात करेगा। जैसे 27 फरवरी के बाद आपने उसको बेइज्जत किया, तो वो फिर डिफेंसिव पे गया। কিসাদে চিন্তাহানর গজে বেস করিয়া, কিসাদে শক্তিহানর গজে বেস করিয়া তা এহান মাতলো হার নাও পেইলাং আমি। এহানাত যেতা পাকিস্তানর জেনারেল আসি, পাকিস্তানর যেতা মন্ত্রী আসি, তানু হাব্বি শৌ অয়া শৌ অয়া, তানু নিয়ামপারা কমেন্টগো মাহি করেসি, তানু হানি মাত্রা আমি এবাকা হিন্দুস্তানরে, আমি এবাকা হিকুইতাঙাই, তানু লগে যুদ্ধ করতাঙাই, কিহান করতাই কি জানে। ভারতবর্ষর প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী, বারো অমিত শাহ গিরকরে আমি নিয়ামপারা থাকাত জানেয়ার, এমাটিক ডাঙর স্টেপ আহান নেনাকা, কিয়া বুললেতে, 370 ধারা লাগু অনির আগে উপেই ভারতবর্ষর ফ্ল্যাগখান তুলানি নাও দিলা। মানে এহান কিহান, ভারতবর্ষ থাইয়া তানু তানুর আলাদা ফ্ল্যাগ ইয়ে করলা। আগে তানুর উপেই কোনো আগো গিয়া বিল অনা নুয়ারলো, কিন্তু তানুর জম্মু কাশ্মীরর স্টেটর মানু আগো যে কোনো রাজ্যত গিয়া বিল অনা পারলো, উহান তানু সেচাইলা। নিয়ামপারা আরাকউ নিয়মগো মাহি আনলা, যেহান আমি মনে করিয়ার জম্মু কাশ্মীর রাজ্যগো উন্নতি করতই বুলিয়া, আরাকউ আগে আমার ভারতবর্ষহান আগুইতই, উপেই ট্যুরিজম ফ্যাসিলিটি এতা বাড়তই, নিয়ামপারা হারৌ ইলাং এ 370 ধারাহান সেচানির পিছেদে। গেলগা 13 অগাস্টে গুয়াহাটির কবি সাহিত্যিক দিলস লক্ষ্মীন্দ্র সিংহ গিরকরে আসাম সাহিত্যিক পেনশন দেনা অইল, ঘোষণা করানি অইল। এদিনে গুয়াহাটিত্ত পুরি 43গো কবি সাহিত্যিকর নাং থনি অসে, যেতার তা অ্যানাউন্স করানি অইল, যেতারে রেগুলার পেনশন দিয়া যিতাইগা সাহিত্যিক পেনশন। আমার সমাজেত্ত মানু আগো গিয়া সাহিত্যিক পেনশন পেইল, এর আগে বাক্কা কতগই পাসি, এবাকা বারো তা পেইল, নিয়ামপারা আমি গিরকরে থাকাত জানেয়ার। বিএমটিভিয়ে মনে করের গিরকে আরাকউ আগে এসাদে হবা হবা কাম করিয়া যিতইগা, আরাকউ হবা হবা তা অ্যাওয়ার্ড পেইতই বুলিয়া আমি নিয়ামপারা আশাবাদী গিরকর প্রতি। গেলগা 12 অগাস্টে পাথারকান্দির মা আমার সম্প্রদায়র সংস্থা আগো আছে, যেগই মিটিং আহান করেছিল, ঔ দিনে বিধায়ক কৃষ্ণেন্দু পাল উপেই গিয়া ফৌ দেছিল। গিরকে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান উন্নতি করানিকা বুলিয়া 100 কোটি টাকা সরকাররাংত গ্রান্ট করুয়াইতই বুলিয়া ওয়াসাক দিয়া আহিল। নিয়ামপারা হারৌর পৌহান, এসাদে মিনিস্টারে নিয়ামপারা ওয়াসাকতে দিতারা, কিন্তু কতিহান করতারা কি জানে। গিরকে যদি হুত্তুমো তার ওয়াসাক এহান পুরার তাইলে আমার সমাজ এহান নিয়ামপারা ধন্য করেছি বুলিয়া আমি মনে করতৌ। এসাদে ডাঙর ফান্ড আগ অইলে সমাজর ডাঙর উন্নতি অইতই, ডাঙর ডাঙর কাম সমাজে যেবাতা নায়া আছে, ঔতা হাব্বি অইতই বুলিয়া আমি মনে করিয়ার। যে সংস্থাগই এ ওয়াসাক এহান তারাংত লো আসি, তানুরে বিএমটিভি নিয়ামপারা থাকাত জানার। সমাজর এসাদে ডাঙর স্টেপ আহান গিরক আগো যদি পাংলাক করতো বুলিয়া মাতের, তার পিঠিত খানি লগ দরিয়া থানাকা বুলিয়া বিএমটিভি নিয়ামপারা হেইচা করের, যাহাতে তা তার এ য়ারিহান না পাহুরানিকা বুলিয়া। গেলগা 10 অগাস্টে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভায় লয়াত লয়াত মানু পুল করিয়া শিলচরর ডিসি অফিসে গিয়া মেমোরেন্ডাম দিলগা, বারো বিভিন্ন ডিস্ট্রিক্টেও তানুর যেতা সংগঠনর কর্মী আসি, তানু গিয়া মেমোরেন্ডাম দেসিগা। এদিনে সমাজর যেতা দাবি দাবা আছে, ঔতা হাবি তুলিয়া দরানি অসে। ওবিসিত তুলানি, আমার ঠার এহান স্কুলে তুলানি, বারো আরাকউ কত কিতা আছে। নিয়ামপারা মানু এদিনে গিয়া উপেই ফৌ দেছিলাগা, আন্দোলন করেছিলা, ধর্নাও দেছিলাগা, দেনার পিছতে মেমোরেন্ডাম সাবমিট করানি অছিল, মেমোরেন্ডামহান অ্যাকসেপ্ট করানিও অইল। গিরিগিথানি, মি হুকাং মুরে গেল য়ারি আখান মাতানি মনাউরি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার এ ডাঙর কাম এহানাত মি নিয়ামপারা থাকাত জানানি মনাউরি। বিগত কত বছর ধরিয়া, হয়তো 30-40 বছর ধরিয়া এসাদেই মেমোরেন্ডাম দিয়া আহিয়ার, দিয়া আহিয়ার, দিয়া আহিয়ার, সেম ডিমান্ড বারে বারে করিয়া আহিয়ার। কিন্তু উতার ফল মিতে কিত্তাও মনে নাও করুরি যে আমারতা পানা অর বুলিয়া। মোর হুকাং মুরে গেল মাতুরি, তা ভুল অইলে কমেন্টে মাতে দিবাং। Thomas Alva Edison এগই যেবাকা বাল্বগো যেবাকা আবিষ্কার করলো, তা পৈলাকার ফিলামেন্টহান, যেহানলো বাল্বগো আবিষ্কার করলো, ঔ ফিলামেন্ট ঔহানে কাম না করলো উপেই, তা আরাক ফিলামেন্ট আহান তা ইউজ করলো, ঔহানলো না করলো উপেই আরাক আহান ইউজ করলো, ঔহানলো না করলো উপেই আরাক আহান ইউজ করলো। মানে সেম ফিলামেন্টহানলো বারে বারে তা ইউজ নাও করে। ফিলামেন্ট বদলেইতে বদলেইতে 1000 ক্রম যেবাকা বদলেইল, ঔবাকা গিয়া তা রাইট ফিলামেন্টহান পেইলগা। হানতে যদি মি মনে করুরি সংগঠনে কিহান করতারা কি জানে, যদি সেম প্রসিজিওর আমি যদি এপ্লাই করিয়া যিয়ারগা সেম রেজাল্ট আমি পেইতাঙাই। হানতে হয়তো মোর মনে অর খানিক প্রসিজিওরে চেঞ্জ করানি লাগতই পাউরি বুলিয়া, সংগঠনরতা এ বিষয়ে খানিক চিন্তাধারা করানি থক। বারো মোর যদি কথাহান যদি ভুল অইলে কমেন্টে লিখে দিবাং, কিয়া বুললে এতদিন ধরিয়া সেম ডিমান্ড লয়াত লয়াত দিতারাগা, এবাকা নরেন্দ্র মোদীয়ে ইমেইলে চিঠি চার সময় যদি আমি যদি ডিসিগরাং গিয়া মেমোরেন্ডাম দিয়ারগা, ডিসিগরাংতো গিয়া ফইতইগা, কুম্পেই গিয়া, স্টেটে গিয়া ফইতইগা, স্টেটেত্তো গিয়া সেন্ট্রালে গিয়া ফইতইগা, ফইতইগা, যে প্রসিজিওরহান যারগা, তার উপরে গিয়া ফইতইগা 7-8 মাস লাগতই, বছর আহান লাগতই। ঔতার রেজাল্ট কিতা? কি জানে। হানতে এসাদে চিঠিপত্রলো না করিয়া বা করলেও খানিক করে নিয়মতা চেঞ্জ করিয়া অন্য চিন্তাধারা করলে হয়তো হবা অইতই বুলিয়া মি মনে করুরি। কিয়া বুললে এবাকা যেহান আমার স্টেটে যেহান ভাষা পাসি বুলিয়া যদি আমি মাতিয়ার, তাইলে ঔহান হয়তো আমার শহীদ সুদেষ্ণা সিংহ গিথানকর দেনহানতেই শহীদ অনার পিছেদে গিয়া আমি পাসিহান। নিয়ামপারা সংগঠনে আন্দোলন করানির পিছেদে পাসিহান। এর পিছেদে যেতা ডিমান্ড করিয়া গেছিগা, ঔতা হয়তো আজি পেয়াও হয়তো নাও পাসি পাউরি বুলিয়া মি মনে করুরি। কিহান অসে কি জানে, মি মাতিক হার নাও পাসু, হুকাং মুরেগলো মি মাতুরিতা, মি বারো মাতুরি, মোরে ক্ষমা করে দিবাং, যদি ভুল অইলে কমেন্টে বাগেইবাং। আমার মেম্বারশিপ ফি এহান প্রত্যেক বছরে হাব্বিয়ে নিকগা, আজি পেয়া আমারতা 38-40গো মানু আইলা, আমি নিয়ামপারা তানুরে থাকা জানিয়া, তানুর গরেদে আমি তানুর একনোলেজমেন্ট স্লিপ কিতা কিতি উতা আমি কাগজ কিতা উতা আমি তানুর গরে হোম অ্যাড্রেস উগোত আমি ভায়া পোস্টলো আমি দিয়া পেঠুইতাঙাই তরা করে। বাকি যেতা আমার গিরিগিথানি যেতাই আমার বিএমটিভির প্রোগ্রাম চেইতারা হাব্বিরে হেইচা, আমার বিএমটিভির মেম্বারশিপ নিকগা, নিয়াম নাও লাগের, বছরে 1000 আহান, 2000, 3000, 5000, যেগই যেসাদে পারতারা ঔসাদে 1000 টাকা বা 500 টাকা অইলেও ইয়া করে বছরে আকরুম বিএমটিভিরে দিয়া পাংলাক করিক, বিএমটিভিগো ডাঙর অক, সমাজর ইন্ডাস্ট্রি আগো অক। এহানেই হাবিরাং হেইচা করিয়া মি বারো সেং করে নুয়া নিউজ আহানলো দেহা করতৌ, হাব্বিরাংতো হমাকাত করিয়া বিদায় চাউরি।